โลโลว้าวโอ้โหว้าวว้าวว้าวโอ้โหว้าวโอ้โหว้าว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 ฮ่าฮ่าฮ่าว้าวว้าวโอ้โหรันรันรันว้าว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 ฮ่าฮ่าฮ่าวู้ฮู้ว้าวว้าวว้าวฮ่าฮ่าฮ่ารันรันรันฮ่าฮ่ารัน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 วู้ฮู้รันรันว้าวว้าวฮ่าฮ่ารึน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 ว้าวฮ่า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 โอ้โหว้าวว้าวโอ้โหโอ้โหว้าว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 โอ้โหว้าวฮ่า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 โอ้โหว้าวฮ่าฮ่าฮ่าว้าวว้าวรัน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 ฮ่าฮ่าฮ่าบrum brum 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 wow dan wow wow brum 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 wah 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 wow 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 wah ha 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 wow wow ha ha wow wow
Wahaha.